박수치지말고 소리쳐! 다 돌려라 너를 만나기 전에 내 모습으로 잘해놔 여자로 나를 욕하지는 나 나 속이 뻥 뚫린다 지금 진짜 너무 시원해 나보기가요 겨워 가실 때에는 죽어도 아닌 은혜들이 오리다 바보도 사랑합니다 보내주신 이 사람 이런거 이런거 이 곡이에요 이거 그리고 왜 너만 몰라 왜 널 지킬 쌈자를 몰라 아 탄생 아스마파도요 나 이렇게 웃어요 이 바보야 진짜 아니야 아직도 나를 그렇게 몰라 네 여기까지 와 정말 더 듣고싶다 계속 듣고싶어 감사합니다 에라우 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 다음 영상에서 만나요